క్లాస్లో 2వ అధ్యాయం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అందరికి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. నిన్న 2వ అధ్యాయం మరి బిగించేసాము. సో ఒక 20 శ్లోకాస్ వరకు నిన్న మనం చూడటం జరిగింది. సో అర్జునుడికి భగవంతుడు ఆత్మతత్వం చెప్పడం ప్రారంభించారు. మరి ఇలా దుఃఖంగా కూర్చుని ఉన్న అర్జునుడిని చూసి ఆత్మతత్వం ఏమిటి అన్నది ఇక్కడ చెప్పడం ప్రారంభించారు. సో ఈ ఆత్మతత్వం గురించి ఏం చూసాము? మరి ఆత్మ మన శరీరం కాదు, ఆత్మ. శరీరం ఈ పంచభూతాలతో తయారైనది, అసత్తు. ఆత్మ నిత్యమైనది, మార్పు లేనిది అన్నది చూసాము. మరి ఏ రకంగా అయితే మరి ఆత్మ ఎప్పుడు కూడా ఉంటుంది, ముందు లేదని కానీ, ఇంతకు ముందు లేదని కానీ, ప్రస్తుతం ఎప్పుడు భవిష్యత్తు భూత వర్తమాన కాలాలన్నిట్లో కూడా ఆత్మ ఉంటుంది. ఎందుకంటే ఇప్పుడు నువ్వు కానీ నేను కానీ ఇక్కడ ఉన్న వాళ్ళందరూ కానీ లేని సమయం లేదు. ముందు కూడా మనం ఉండకుండా ఉండం. మనం ఈ దేహంలో బాల్యం నుండి యవ్వనానికి, కౌమార్యం, యవ్వనం, వృద్ధాప్యం ఎలా ఒక స్టేజ్ తర్వాత ఒక స్టేజ్ మనకు వస్తుందో, అలాగే మరి చివర్లో జీవాత్మ మరి ఈ దేహం శిథిలం అయిన తర్వాత ఇంకో దేహంలోకి వెళ్తుంది. వివేకవంతులు ఈ విషయంలో మరి ధీరస్తత్ర నా ముహ్యతి, కలవరపడరు. ఈ శరీరం ఆ పంచభూతాలతో తయారైంది, కానీ ఆత్మ నిత్యమైనది అని చూసాము. మరి సుఖ దుఃఖాలనేవి కూడా మనకి ఈ ఇంద్రియాలతో మనకున్నటువంటి కాంటాక్ట్ వల్ల, ఇంద్రియాలు పెట్టే ప్రలోభాల వల్ల మనం సుఖము దుఃఖం అనే ఫీలింగ్స్ కలిగించుకుంటున్నాము. అవి వస్తూ పోతూ ఉంటాయి, ఏది కూడా నిత్యం ఉండవు. చలికాలం ఎండాకాలం ఎలా వస్తూ పోతూ ఉంటాయో ఇవి కూడా అలా వస్తూ పోతూ ఉంటాయి. కాబట్టి వీటన్నిటిని తట్టుకోవడం నేర్చుకోవాలి. అసలు ఎందుకు కారణం, ఇవి ఎందుకు వస్తున్నాయి అంటే మన యొక్క ఇంద్రియాల ప్రలోభాలకి మనం గురి అవుతున్నాం కాబట్టి మనకి ఫీలింగ్స్ అన్ని కూడా వస్తున్నాయి. మనకి గనక ఇంద్రియ ప్రలోభం అనేది లేకపోతే మరి మనం ఈ సుఖ దుఃఖాల నుంచి కూడా తప్పించుకోవచ్చు. ఆ సమత్వాన్ని
మనం తెచ్చుకోగలిగితే. కానీ మనం ఇంద్రియ ప్రలోభాల్లో ఉన్నాం కాబట్టి సుఖమని దుఃఖమని ఇలా ఫీలింగ్స్ కలిగించుకుంటున్నాం. ఇవన్నీ కూడా నిత్యం ఉండేవి కాదు, వస్తూ పోతూ ఉంటాయి. ఏ సుఖము పర్మనెంట్ కాదు, దుఃఖము పర్మనెంట్ కాదు. కాబట్టి అవి వచ్చినప్పుడు ఓర్చుకుంటూ ఉండాలి అని చెప్పి మరి ఆత్మకు పుట్టుక చావు లేదు, ఇది అజ అంటే పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది. శరీరం పోయినా ఆత్మ ఎవరు ఏమి అవ్వదు, ఆత్మకు చావు లేదు అని చెప్పి ఇక్కడ చెప్పారు. ఇంపార్టెంట్ శ్లోక అది కూడా. ఏది నజాయతే మ్రియతే, ఇవన్నీ ఇంపార్టెంట్ శ్లోకాస్ ఆత్మతత్వం. అలాగే ఇప్పుడు నెక్స్ట్ అది ఐ థింక్ ఇది 20th శ్లోక ఇంతవరకు చూసాం. సో నెక్స్ట్ 21st శ్లోక నిన్న మనం ఇంతవరకు చూసాము. యాక్చువల్లీ వెరీ గుడ్ సుదర్శన్ ప్రభుజీ. ఆత్మ శరీరం రెండు వేరు. ఇప్పుడు అదే కదా చెప్పుకుంటున్నాము. ఓకే ఓకే, విన్న కొద్దికి మీకు ఆన్సర్స్ తెలుస్తాయి. ఎలా అలవర్చుకోవాలంటే ఇలా ఉద్రేకపడకుండా మనం సమత్వంతో ఉంటూ అలవర్చుకోవాలని ఇంకా చెప్తారు. మీరు 18 days క్లాస్లో డీప్గా చూసుకుంటారు. ఇప్పుడు ఇంకొంచెం వివరంగా చూద్దాం. ఓకే, సో మనం ఈ ఆత్మ కాదు, మన శరీరం. లోపల ఆత్మ ఉంటేనే శరీరం పనిచేస్తుంది. శరీరం అసత్తు అంటే ఎప్పటికీ ఉండేది, నిత్యమైనది కాదు. ఆత్మ మాత్రం నిత్యంగా ఉంటుంది, శరీరం లేకపోయినా. తరువాత ఇంకొక శరీరం కూడా చూసుకుంటుంది. ఇవన్నీ మరి మనకి చెప్పారు ఇక్కడ. అలాగే అవినాశి, అపరిమితం, నిత్యమైన ఈ ఆత్మ దేహంలో ఉన్న దేహం మాత్రం ఎప్పుడొకప్పుడు పోతుంది. కాబట్టి నువ్వు యుద్ధం చేయి. వీళ్ళంతా పోతారనుకుంటున్నావు, వాళ్ళు ఎప్పటికైనా పోవాల్సిందే. ఈ దేహం పర్మనెంట్ కాదు, ఆత్మ పర్మనెంట్ కానీ అని చెప్తున్నారు. సో ఇంకా చంపుతానని అనుకునేవాడు కానీ, నేను చంపబడతాననుకునేవాడు కానీ అజ్ఞానుడు, వాడు జ్ఞానవంతులు కాదు వాళ్ళు. ఎందుకంటే ఆత్మ ఎప్పుడు చంపబడదు. సో ఆత్మ చంపుతుంది అనుకున్నా, నేను చంపుతున్నాను అనుకున్నా, నేను చంపబడతాననుకున్నా అది జ్ఞానం కాదు. ఎందుకు అంటే నేను అంటే ఆత్మ కాబట్టి ఈ శరీరం కాదు కదా. అందుకే మనం నా శరీరం అంటాం కానీ నేను శరీరం అనం కదా. సో ఎవరం మనం అంటే నా శరీరం అంటే ఎవరా? నా యొక్క శరీరం. అనా ఎవరు? ఆత్మ. సో ఆత్మ చంపుతుందా, చంపబడుతుందా? ఏది జరగదు. ఆత్మ ఎవరిని చంపదు, ఆత్మ ఎవరితోనూ చంపబడదు. కాబట్టి నేను ఇట్లా చంపబడతాను అనుకోవడం, చంపుతాను అనుకోవడం కూడా అజ్ఞానమే అంటున్నారనమాట. ఎందుకు? ఆత్మ చంపబడదు, చావదు. కాబట్టి మనం అలా అనుకోవడం కూడా అజ్ఞానమే అని చెప్పారు. అలాగే మరి ఆత్మకు మృత్యువు కానీ జన్మ కానీ లేదు. జన్మ ఎందుకు లేదు అంటే భగవంతుడిలో అంశే కాబట్టి. భగవంతుడు కూడా ఆయనకి జన్మ లేదు, అజుడు, ఎప్పుడూ ఉన్నాడు. జన్మ ఎప్పుడు ఉంటుంది? మనం పలానా అప్పుడు పుట్టాము అంటే జన్మ ఉంటుంది. కానీ భగవంతుడికి ఎప్పుడూ ఉండే భగవంతుడికి ఇంకా జన్మే ఉంది. ఆయన అంశ అయిన ఆత్మ కూడా అంతే. అందుకని పుట్టుక లేదు, మరణం లేదు ఆత్మకు. అది ఎప్పుడు కూడా మరి జన్మించదు, జన్మించబోదు, జన్మించలేదు. జన్మరహితం, అది నిత్యమైనది, శాశ్వతమైనది, పురాతనమైన ఆత్మ. దేహం చంపబడ్డా కూడా ఆత్మ చంపబడదు అని ఇంత క్లియర్గా ఈ శ్లోకం 20వ శ్లోకంలో చెప్పారు. సో నెక్స్ట్, వేద వినాశినం నిత్యం యయేనమజం అవ్యయం కథం సా పురుష పార్థ కం ఘాతయతి హంతికం. పార్థ, ఆత్మ నాశనం లేనిది, నిత్యమైనది, పుట్టుక లేనిది, అవ్యయమైనది అని తెలిసిన వాడు నిజంగా ఎవరినైనా ఎలా చంపగలడు? వేద తెలిసినవాడు ఏమని? వినాశనం, నాశనం లేనిదని, నిత్యమైనదని, ఏనం అజం, ఎవరైతే ఈ ఆత్మ పుట్టుకులేనిది, అజ అంటే పుట్టుకులేనిదని, అవ్యయమైనది అంటే క్షయం కానిది, నాశనం కానిది,
అని ఎవరైతే తెలుసుకుంటారో కథం ఏ విధంగా అతడు ఆ పురుషుడు మరి పార్థ కం ఘాతయతి ఎవరినని అతను ఎవరినైనా చంపిస్తాడు, హంతికం ఎవరినైనా ఎలా చంపుతాడు అని చెప్పి అడుగుతున్నారు అన్నమాట భగవంతుడు. ఆత్మ నాశనం లేనిది, నిత్యమైనది, పుట్టుక లేనిది, అవ్యయం అని తెలిసిన వాడు ఎవరైనా సరే అసలు ఎలా చంపుతాడు, ఎలా చంపిస్తాడు అని చెప్పి అంటున్నారన్నమాట. సో మరి అంటే ఇక్కడ భాష్యంలో ఏం చెప్తున్నారంటే ప్రతిదానికి కూడా ప్రయోజనం ఉంటుంది. జ్ఞానం ఉన్నవాడు ఏదో ఒక విధంగా మరి ఆ ప్రయోజనం సరిగ్గా వినియోగించాలని జ్ఞానం ఉన్నవాడికి తెలుస్తుంది. ప్రతిదానికి ఒక ఉపయోగం ఉంటుంది కదా, ప్రయోజనం. ఆ ప్రయోజనాన్ని సవ్యంగా ఉపయోగించే వాళ్ళు ఎవరు అంటే మరి జ్ఞానం ఉన్నవాడు. అలాగే హింసకు కూడా ఒక ప్రయోజనం ఉంది, కానీ దాన్ని ఎలా ఉపయోగించాలనే విషయం జ్ఞానవంతుడికే తెలుస్తుంది ఆ హింసని. ఇప్పుడు హంతకుడికి ఏదైనా ఉరిశిక్ష వేసినా అది న్యాయమూర్తి తప్పు కాదు. ఎందుకు? అతను మరి అక్కడ న్యాయశాస్త్ర రూల్ ప్రకారం చట్టాన్ని అమలు పరుస్తున్నాడు. సో అలా మరి ఎవరినైనా చంపిన వాళ్ళకి మరణదండ ఉండాలనో ఏదో ఉంది ఆ పుస్తకంలో. అందుకని దానికి తగ్గట్లుగా ఆయన మరి చెప్పాడు, కానీ ఆయన ఏమి ఇతన్ని చంపించిన వాడు అవుతాడని మనం అనుకోకూడదు. అలాగే ఒక ఎవరికైనా ఇదివరకు రోజుల్లో రాజుగారు ఎవరైనా చంపితే అది చాలా పెద్ద పాపం చేస్తే ఉరి శిక్షలు అవి వేసేవారు. అలాగే మరి అది వాళ్ళు చేసిన తప్పుకి ఎటువంటి శిక్ష అనేది కొన్ని రూల్స్ ఉన్నాయి కాబట్టి ఆ రూల్స్ని బట్టి వాళ్ళు వేశారు. అంతేగాని వాళ్ళని చంపిన వాళ్ళు అవ్వరు కదా. ఈ జడ్జి ఆ శిక్ష రూల్ ప్రకారం వేశాడు, కానీ అతను చంపించిన వాడు జడ్జే చంపించాడు ఇతన్ని అని మనం అనుకోం కదా. అలాగే శ్రీకృష్ణుడు యుద్ధం చేయమని ఆదేశించినప్పుడు అలాంటి హింస కూడా ధర్మం కోసమే అని మనం అర్థం చేసుకోవాలి. కొంతమంది క్రిటిసైజ్ చేసేవాళ్ళు కూడా ఉంటారు. శ్రీకృష్ణుడే ఇలా సలహాలు ఇచ్చి వాళ్ళని వీళ్ళని అందరిని చంపించాడు అని చెప్పేసి అనుకుంటాం. కానీ అలా ఒక ధర్మం కోసమే భగవంతుడు మరి ఈ ఆదేశాలు కూడా ఇవ్వడం. అంటే వాళ్ళ యొక్క కర్మానుసారం వాళ్ళకి అది ఉన్నది కాబట్టి అది జరగాలి అనే ఉద్దేశంతో జరిపించారు. అతని కోసం చేసే యుద్ధంలో సంభవించే హింస ఏమాత్రం హింస అనిపించుకోదు అని చెప్పి అర్జునుడు అలాంటి ఆదేశాన్ని అనుసరించాలి అని చెప్పి, ఆత్మ కూడా వధించబడేది కాదు కాబట్టి ఇది నామమాత్రపు హింసయే. ఏదో శరీరం పోవచ్చు, ఎలాగూ ఆత్మ పోదు. మనం ఒక రోగిని బాగు చేయాలి అన్నప్పుడు సర్జరీ చేస్తున్నారు అంటే డాక్టర్ ఆపరేషను చంపడానికి కాదు కదా, బాగు చేయడానికే చేస్తున్నారు. అలాగే ఈ శరీరం పోయినా వాళ్ళ ఆత్మ ఎక్కడికి పోదు, వాళ్ళ పాపం మరి ఇంతటితో ఎండ్ అయిపోతుంది, పాప ఫలితం. సో అలా అనుకోవాలి. శ్రీకృష్ణుడి ఉపదేశం మరి అర్జునుడు చేయబోయే యుద్ధం కూడా ఇది ఆ రకంగా జ్ఞానపూర్ణమే, దీంట్లో ఏ పాపము లేదు అని చెప్పి మనకి భాష్యంలో చెప్తున్నారు. ఇక్కడ శ్లోకంలో ఆత్మ మరి నిత్యమైనది, నాశనం లేనిది, పుట్టుక లేనిది అని తెలిసిన వాళ్ళు ఎవరినైనా ఎలా చంపుతారు, ఎలా చంపిస్తారు అంటే అది ఆత్మ అన్న విషయం తెలిసినప్పుడు ఇంకా ఆ భావం అనేది ఉండదు. వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. సో మనిషి వాసాంసి జీర్ణమైపోయిన వస్త్రాలు ఏ విధంగా అయితే వదిలిపెట్టి నవాని కొత్తవి తీసుకుంటాడో, గృహ్ణాతి నరోపరాణి అంటే మానవులు వేరే బట్టల్ని ఏ రకంగా తీసుకుంటారో తథా అదే విధంగా శరీరాన్ని విహాయ, శరీరాన్ని వదిలి, జీర్ణమైనటువంటి శరీరాన్ని వదిలి, అన్యాని సంయాతి నవాని దేహి, వేరే క్రొత్త దేహాన్ని సంయాతి తీసుకుంటుంది ఆత్మ. మనిషి గనక పాత వస్త్రాలను వదిలిపెట్టి కొత్త వస్త్రాలు ఎలా అయితే తీసుకుంటాడో, ఆత్మ కూడా జీర్ణమైన దేహాలను వదిలిపెట్టి నూతన దేహాన్ని పొందుతుంది అని చెప్పి ఇక్కడ
చెప్తున్నారు. ఓకే. నైనం చిందంతి శస్త్రాణి నైనం దహతి పావకః న చైనం క్లేదయంత్యాపో న శోషయతి మారుతః. ఇంకా ఆత్మ గురించి చెప్తున్నారు. ఆత్మకు ఎటువంటి ఆయుధాలు కూడా దీన్ని చిందంతి శస్త్రాన్ని ఛేదించలేవు. ఏ అస్త్రాలు ఆయుధాలు ఆత్మని ముక్కలు చేయలేవు. నైనం అలాగే తప్పనిసరిగా ఈ ఆత్మను దహతి పావక నా దహతి అంటే పావక అంటే అగ్ని దహించలేదు ఆత్మను. అలాగే ఏనం తప్పనిసరిగా క్లేద యంతి తడపలేదు. ఏది ఆపో నీరు నక్లేదయంతి అంటే తడపలేదు. క్లేదం అంటే తడపడం, నక్లేదం అంటున్నారు కదా, ఆపోజిట్, తడపలేదు. అలాగే శోషయతి మారుత అంటే వాయువు గాలి, శోషయతి ఎండబెట్టలేదు, గాలి ఎండిపోయేటట్లు చెయ్యలేదు. నశోషయతి అంటే శోషయతి అంటే ఎండబెట్టడం, నశోషయతి అంటే ఎండబెట్టడం, చేయలేకపోవడం. సో ఈ ఆత్మని ఏ ఆయుధాలు ఛేదించలేవు, అగ్ని దహించలేదు, నీరు తడపలేదు, వాయువు శోషించబడదు వాయువుచే అని చెప్పి చెప్తున్నారు. సో ఆత్మను ఎవ్వరూ కూడా ఏమి చేయలేదు. నేను వీళ్ళందరిని ఆయుధాలతో ఎలా ఎదుర్కోవాలంటున్నాడు కదా మరి. సో నువ్వేమైనా వెళ్ళి వీళ్ళని ఆత్మనేమైనా చేయగలవా? ఆత్మను ఎవ్వరూ ఏమీ చేయలేరు. నువ్వు జీవన చేస్తా శరీరాన్ని చేయగలవు, అది ఎలాగూ అసత్తు, అది ఎలాగూ టెంపరీ, ఇవాళ కాకపోతే రేపు ఇంకేదో కారణంతో పోతుంది. నువ్వు ఆత్మని మాత్రం ఎవరూ టచ్ చేయలేదు. ఇది శరీరం పైకి కనిపించే తొడుగు, పంచభూతాలతో ఉన్నటువంటిది. అసలు ఎవరం మనం అంటే ఆత్మ. అది ఈ శరీరంలోంచి ఇది పోతే ఇంకో శరీరంలోకి వెళ్తుంది. కాబట్టి నువ్వు దాన్ని ఏమి చేయలేవు అని చెప్పి ఇక్కడ ఆత్మని గురించి మళ్ళీ క్లారిటీతో చెప్తున్నారు. ఈ ఆత్మ ఎంత చిన్నది అంటే మరి అందరిలోనూ ఉన్నది వెంట్రుక కొసలో 10,000 వంతు కొసే చిన్నది. వెంట్రుక చివరంటే ఎంత చిన్నది, దాంట్లో 10,000 వంతు సైజులో ఉంటుంది అని కూడా ఇక్కడ భాష్యంలో మనకి ఒక చోట చెప్తారు. సో నెక్స్ట్ శ్లోకంలో ఇది ఆత్మని ఎవరు దహించలేరు, ముక్కలు చేయలేరు, తడపలేరు, ఎండబెట్టలేరు అని చెప్పి అచ్చేద్యోయమ అద్యాహో అద్యాహ అయం అక్లేద్య అశోష్య ఏవ చ నిత్య సర్వగతస్థాను అచలోయం సనాతనః. సో ఆత్మ అచ్ఛేద్య ఛేదించలేనిది. అయం అంటే ఈ ఆత్మ అదాహ్య దహించబడలేనిది. ఇంకా మళ్ళీ చెప్తున్నారు, ఇందాక చెప్పిన దాన్ని ఇంకా ఎక్కువ క్లారిటీతో చెప్తున్నారు, మళ్ళీ కన్ఫర్మ్ చేస్తున్నారు. అయం ఈ ఆత్మ అక్లేద్యో తడపలేనిది, తడపబడదు, అశోష్య ఎండబెట్టబడదు, ఏవచ తప్పనిసరిగా, మరియు మరియు నిత్యమైనది, సర్వగతం సమస్తము సర్వవ్యాపకమైనది, స్థాను మార్చడానికి వీలు లేనిది, అచల చలనం లేనిది, అయం ఈ ఆత్మ సనాతన శాశ్వతంగా ఉండేది అని చెప్పి, సనాతనం ఎప్పటికీ ఉంటుంది కాబట్టి. సో ఆత్మ ఛేదింపలేనిది, కరగలేనిది, దహింపచేయలేము, శోషింపచేయలేము, ఏది కూడా ఆత్మను చేయలేం. అది ఎలాంటిదంటే నిత్యమైనది, సర్వత్రా వ్యాపితం, మార్పురహితం, అచలం, సనాతనం. సో ఈ లక్షణాలన్నీ కూడా మరి భగవంతుడి లక్షణాలని మనకు అర్థమవుతున్నాయి. కాబట్టి ఈ భగవంతుడి అంశ కాబట్టి ఆత్మలో కూడా ఇవే లక్షణాలు ఉన్నాయి. అది మరి అణువులో ఉన్నా సరే, అంత చిన్న అణువులో ఇవే లక్షణాలు ఉంటాయి. ఆత్మ అనేది మరి మనం ఊహింపరానిది, మన ఇమాజినేషన్కి మించినది కాబట్టి అంత దాని యొక్క తత్వం ఇది అని చెప్పి, అంతటి మహత్తర భగవతత్వం ఉన్నా కూడా ఈ భౌతికత్వంలోకి వచ్చేసరికి మరి ఇక్కడ కొంచెం ఈ ఇంద్రియ ప్రలోభాలతో మనం ఆత్మతత్వాన్ని మర్చిపోతున్నాము. సో బుద్ధిమంతులు మాత్రం భగవత్ సాహచర్యం కోసం ఆధ్యాత్మిక లోకంలో ప్రవేశిస్తూ ఉంటారు
అని చెప్పి చెప్తున్నారు. ఇక్కడ సర్వగత అంటే సర్వవ్యాపకం అన్నారు కదా, ఆ మాట కూడా చాలా ప్రాముఖ్యత ఉన్నది. ఎందుకు అంటే మరి భూమి అయినా, జలమైనా, వాయువు అయినా, భూమి అడుగు భాగంలో అయినా, చివరికి అగ్నిలో కూడా మరి జీవిస్తూ ఉన్నారు జీవులు. సో ఆత్మ దగ్ధం కాదనే విషయం కూడా మనకి ఇక్కడ చెప్పారు కదా. సో అగ్నిలో వారు దగ్ధమైపోతారనే నమ్మకాన్ని మనం నిరాకరించవచ్చు అని చెప్పి చెప్తున్నారు. సో ఎక్కడున్న ఆత్మ ఉంటుంది. సూర్యమండలంలో ఉన్నా కూడా ఆత్మ ఉండగలదు కానీ దహించబడదు అని చెప్పి చెప్తున్నారు. సో ఆత్మ యొక్క తత్వం ఇది అన్నది, దాన్ని ఎవరు ఏమీ చేయలేరు. అవ్యక్తోయం అచింత్యోయం అవికార్యోయం ఉచ్యతే తస్మాదేవం విదిత్వైనం నానుశోచితుమర్హసి. అవ్యక్తం, కంటికి కనపడదు. అయం ఈ ఆత్మ, అచింత్యం మన ఊహకందనిది. అయం ఈ ఆత్మ అవికార్యం అంటే మార్పు లేనిది, నిత్యమైనది అయినప్పుడు మార్పు లేనిదని చెప్పుకున్నాక శాశ్వతంగా ఉండేదానికి ఎప్పుడు మార్పు అనేది ఉండదు. అలా ఎవరూ లేరు ఎక్సెప్ట్ భగవంతుడు, ఈ భగవదంశ అయిన ఆత్మ అని చెప్పుకున్నాం. సో మార్పు లేనిది అయం ఈ ఆత్మ ఉచ్యతే అని చెప్పబడింది. తస్మాత్ కాబట్టి ఏవం ఈ విధంగా విదిత్వ అర్థం చేసుకుని నువ్వు మరి నాను శోచితం అర్హసి, ఇక దుఃఖించవద్దు. ఆత్మని ఈ రకంగా అర్థం చేసుకో, నువ్వు ఇక దుఃఖం పడొద్దు. ఆత్మ అవ్యక్తమైనది, అచింత్యం మన ఊహకందనిది, మార్పు లేనిదని చెప్పబడింది. ఈ విషయం తెలిసిన తర్వాత ఇక నువ్వు ఈ దేహాన్ని గురించి నువ్వు ఆత్మతత్వం ఇలాగ తెలుసుకుని ఇక నువ్వు దుఃఖించకు అని చెప్పి భగవంతుడు చెప్తున్నారు. అధచైనం నిత్యజాతం నిత్యం వా మన్యసే మృతం తథాపి త్వం మహాబాహో నైనం శోచితుమర్హసి. సో మహాబాహులు ఉన్న అర్జున, ఒకవేళ నువ్వు గనక ఈ ఆత్మ అంటే ఈ లక్షణాలు ఎప్పుడు పుడుతూ ఆత్మ ఎప్పుడు కూడా పుడుతుంది మరణిస్తుందని నువ్వు అనుకున్నా కూడా అయినా సరే నువ్వు దుఃఖించవలసిన కారణం లేదు అంటున్నారు. ఎందుకబ్బా, మరి ఆత్మ మరణిస్తే, మా ఆత్మకు మరణం లేదన్నారు, బాగానే ఉంది. ఇప్పుడేమంటున్నారు, ఒకవేళ ఆత్మ పుడుతుంది మరణిస్తుంది అని నువ్వు అనుకున్నా కూడా నువ్వు దుఃఖించక్కర్లేదు అంటున్నారు. ఎందుకబ్బా ఇలా అంటున్నారు అనే డౌట్ వస్తే ఏం చెప్తున్నారు, ఎందుకు అంటే జాతస్య హి ధ్రువో మృత్యు ధ్రువం జన్మామృతస్య చ తస్మాత్ అపరిహార్యేతే నత్వం శోచితుమర్హసి. సో జాతస్య హి ధ్రువో మృత్యు, పుట్టిన వాళ్ళందరికీ తప్పనిసరి మృత్యు అనేది గ్యారంటీ, మనందరికీ కూడా తెలుసు. ఇప్పుడు ఆ విషయం ఆలోచిస్తూ ఉండకపోయినా గ్యారంటీ ఏమిటో, పుట్టిన తర్వాత ఎవరికైనా ఎప్పుడప్పుడు మరణం గ్యారంటీ. అలాగే ధ్రువం జన్మామృతస్య చ, అలాగే పోయిన వాళ్ళందరూ మళ్ళీ జన్మ పొందుతారన్నది కూడా అంతే గ్యారంటీ అంటున్నారు అన్నమాట. సో పుట్టిన వాళ్ళందరికీ మరణం ఎలా అయితే తప్పదో, మరణం పొందిన వాళ్ళంతా కూడా మళ్ళీ జన్మ తప్పదు. తస్మాత్ కాబట్టి అపరిహార్యేదే, ఇలా తప్పనిసరైన విషయం గురించి నత్వం శోచితం అర్హసి, నువ్వు దుఃఖించడం తగదు అంటున్నారు. సో పుట్టిన వాడికి మరణం తప్పదు, మరణించిన తర్వాత మరణించిన వాళ్ళందరికీ మళ్ళీ జన్మ కూడా తప్పదు. కాబట్టి ఈ అనివార్యమైన దానికోసం నువ్వు దుఃఖించవద్దు, దుఃఖించడం తగదు అంటున్నారు. సో పుట్టిన వాళ్ళంతా మరి మరణించడం, మరణించిన వాళ్ళంతా మళ్ళీ పుడతారు అంటే ఇక ఈ జన్మ, ఈ చక్రం ఇలా సాగుతూనే ఉంటుందా ఏమిటి, ఇలా మనం పుట్టడం పోవడమేనా అని డౌట్ వస్తే మరి నెక్స్ట్ భగవంతుడు అందుకే కర్మయోగం వీటన్నిటితో ఎలా ఈ జనన మరణ చక్రం నుంచి తప్పించుకోవచ్చు అనేది చెప్పారన్నమాట. సో అవ్యక్తాదీని భూతాని వ్యక్తమధ్యాని భారత అవ్యక్త నిధనాన్యేవ తత్ర కా పరిదేవన. సో సృష్టించబడ్డ జీవులందరూ కూడా మొదట్లో కనపడరు కదా, పుట్టకముందు కనిపించరు, మధ్యలో పుట్టిన తర్వాత కనిపిస్తారు, నశించిన తర్వాత మళ్ళీ కనిపించరు. ఇంకా అట్లాంటప్పుడు దుఃఖం ఎందుకు,
వీళ్ళు ఉన్నారు, బాడీ అనేది లేదు, కానీ ఆత్మ అందుకని పుట్టక ముందు కనిపించదు, పుట్టిన తర్వాత శరీరం వస్తుంది కాబట్టి కనిపిస్తుంది, మళ్ళీ పోయిన తర్వాత శరీరం పోతుంది కాబట్టి కనిపించదు. సో అందరూ అంటే బిగినింగ్ లో కనపడరు, మధ్యలో కనిపిస్తారు, శరీరం వచ్చినప్పుడు మళ్ళీ శరీరం పోయినప్పుడు కనిపించరు. సో ఇది నార్మల్ గా జరిగేది ఎప్పుడూను, మరి ఈ రకంగానే దాని గురించి దుఃఖించడం ఎందుకు అని చెప్పి అంటున్నారు అన్నమాట. సో మనం ఆత్మ తత్వాన్ని ఒప్పుకునే వాళ్ళు, అంగీకరించే వాళ్ళు, అంగీకరించని వాళ్ళు ఉన్నా కూడా తత్వవేత్తలు రెండు రకాలుగా అలా ఉన్నారు. ఎవరిని అనుసరించినా కూడా దుఃఖానికి కారణం లేదు. ఎందుకంటే వేద జ్ఞానాన్ని అనుసరించే వాళ్ళేమో ఆత్మ ఉనికిని అనుసరించని వాళ్ళని నాస్తికులని అంటారు. అయితే ఆ నాస్తికవాదాన్ని గ్రహించినా కూడా దుఃఖానికి కారణం లేదు. ఎందుకంటే ఆత్మ ఉన్నప్పుడు మరి సృష్టికి ఉన్నా కూడా ఈ భౌతిక అంశాలన్నీ కూడా సృష్టికి ముందు కనిపించకుండా ఉంటాయి, క్రియేషన్ జరగక ముందు ఆత్మ ఉన్నా కూడా. కాబట్టి సూక్ష్మమైన ఈ అవ్యక్త స్థితి నుంచే సృష్టి అంతా కూడా వ్యక్తం అవుతుంది. మరి మనకు అవ్యక్తం అని 13th చాప్టర్లో 24th శరీరంలో 24 పార్ట్స్ చెప్తారు. అందులో అవ్యక్తం అనేది 24th పార్ట్. ఏమిటంటే ఈ భౌతిక ప్రపంచం తయారవడానికి అవసరమైన భౌతిక అంశాలు అవన్నీ అవ్యక్తంగా ఉంటాయి, సృష్టి ఇంకా క్రియేట్ అవ్వకముందు. అంటే విలీనం అయిపోతుంది కదా ఈ జగత్తు, అప్పుడు అవి కనిపించకుండా ఉంటాయి. మళ్ళీ జగత్తు సృష్టించబడ్డప్పుడు ఇవన్నీ వ్యక్తం ఉంటాయి అన్నమాట. అప్పుడు ఈ అవ్యక్త స్థితి నుంచే అన్నీ కూడా మరి క్రియేట్ అవుతాయి. ఆకాశము, వాయువు, పంచభూతాలు ఇవన్నీ కూడా వస్తాయి. అలాగే మరి భూమి, అట్లా ఈ విషయం ఎక్స్ప్లెయిన్ చేస్తూ ఈ అవ్యక్త స్థితిలో ఇక నాశనం అనేది లేదు, ఆది అంతాలు రెండు కూడా అవ్యక్తంలోనే ఉంటాయి అని చెప్పి చెప్తున్నారన్నమాట. సో ఎలా చూసినా సరే మరి ఇక ఏదైనా మళ్ళీ వచ్చేది అనుకోవాలి. ఈ ఆత్మ ఎప్పుడు కూడా నిత్యమైనది అన్న పాయింట్కి ఇలా రకరకాలుగా చెప్తున్నారు. సో ముందు కనిపించం, మరి బాడీ వచ్చినప్పుడు కనిపిస్తాం, బాడీ పోయినప్పుడు కనిపించం. అంటే ఎవరిమి ఆత్మ, ఇదంతా శరీరం కాదు. మనమేమో కంప్లీట్గా మనం ఏమిటంటే శరీరం అనుకుంటున్నాం. ఇది జస్ట్ దీని పైన ఉన్న కవరింగే కానీ అసలున్నది లోపల ఉన్న ఆత్మ. అది మరి శరీరం లేనప్పుడు కనపడదు, శరీరం ఉన్నప్పుడు కనిపిస్తుంది, శరీరం పోయినప్పుడు మళ్ళీ కనిపించదు. అంతేగాని అది నార్మల్. సో నువ్వు ఈ పైతోడుగు నువ్వు అనుకోకు, అది లోపల ఉన్నది ఆత్మ, అది నిజంగా మనం ఎవరైనా జీవి అంటే అర్థం. కాబట్టి దుఃఖించకు అని చెప్పి చెప్తున్నారు. ఇప్పుడు ఇది ఒక మంచి శ్లోకం. ఆత్మను గురించి, తత్వం గురించి ఎలా అర్థం చేసుకుంటారు అందరూ అనేది. ఆశ్చర్యవత్ పశ్యతి కశ్చిదేనం, ఆశ్చర్యవత్ పశ్యతి కశ్చిదేనం, ఆశ్చర్యవద్వదతి తథైవ చాన్యః, ఆశ్చర్యవచ్చైనమన్యా శృణోతి, శ్రుత్వాప్యేనం వేదన చైవ కశ్చిత్. సో కొంతమంది ఆశ్చర్యవత్ పశ్యతి కశ్చిత్ ఏనం, కొంతమంది ఆత్మను ఎంతో ఆశ్చర్యం, అద్భుతమైనదిగా చూస్తారు. ఇంకా కొందరు ఆశ్చర్యవత్ వదతి తథైవ చాన్యః, ఇంకా కొందరు అది చాలా అద్భుతమైనది, ఆశ్చర్యకరమైనదని వర్ణిస్తారు. కొంతమంది ఏమో అద్భుతమైనదని చూస్తారు, కొందరు వర్ణిస్తారు. ఇంకా కొందరు ఆశ్చర్యవచ్చైనమన్య శృణోతి, కొందరు ఇది చాలా అద్భుతమైందన్న విషయం వింటారు, శ్రవణం చేస్తారు. శ్రుత్వాప్యేనం వేదన చైవ కశ్చిత్, విన్నా కూడా కొంతమందికి దీని గురించి ఏమీ తెలియదు. కొంతమంది ఏమో ఆత్మ చాలా అద్భుతమైందని వాళ్ళు స్వయంగా తెలుసుకోగలుగుతారు. ఇది ఎవరు? ఆత్మతత్వాన్ని తెలుసుకున్న వాళ్ళు అన్నమాట. కొందరేమో ఇది అద్భుతం, దాన్ని వర్ణించగలంత వరకు తెలుసుకుంటారు, కానీ ప్రాక్టికల్గా ఇంకా వాళ్ళ అనుభవంలోకి రాలేదు. కొందరు అలా అద్భుతమైందని వర్ణిస్తారు. ఇంకా కొందరు ఇంత అద్భుతమైనదా అని చెప్పి వింటారు ఎవరైనా చెప్తే. ఇంకా కొందరు విన్నా కూడా దాని గురించి ఏమాత్రం అర్థం చేసుకోలేరు. ఇలా 4 రకాలుగా ఈ ఆత్మతత్వాన్ని మనుషులు
ఎక్స్పీరియన్స్ చేయడం వరకు వస్తుంది. ఏది వినడం, విని దాని గురించి కొంత థియరిటికల్ గా తెలుసుకుని వర్ణించగలగడం, ఆ తర్వాత ప్రాక్టికల్ గా ఆత్మతత్వాన్ని అనుభవపూర్వకంగా తెలుసుకోగలగడం. ఫోర్త్ కేటగిరీ ఏమిటంటే విన్నా కూడా ఏమీ అర్థం కాకుండా ఉండడం. సో ఇలా 4 రకాలుగా ఉంటాయి అని చెప్పి భగవంతుడు చెప్తున్నారు. నిజమే కదా. మరి మనం వింటాము, వింటే అర్థమైతే దాన్ని వర్ణిస్తాం కొంతవరకు. కానీ నిజంగా మనకి ఆత్మానుభవం ప్రాక్టికల్ గా మనం తెచ్చుకోగలిగినప్పుడు కొంతమంది అలా తెచ్చుకున్న వాళ్ళు ఉంటారు. ఆ తర్వాత విని అర్థం చేసుకోలేని వాళ్ళు కూడా కొందరు ఉంటారు అని చెప్పి భగవంతుడు చెప్తున్నారు. దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. సో ఈ దేహంలో నిత్యము ఉండేటటువంటి ఈ ఆత్మ అవధ్య, చంపబడదు. అయం, ఈ ఆత్మ, అయం అంటే ఈ ఆత్మ. దేహే సర్వస్య భారత, అందరిలోనూ ఉన్నటువంటి ఈ ఆత్మ, నిత్యమైన ఈ ఆత్మతత్వం చంపబడదు. తస్మాత్, కాబట్టి సర్వాణి భూతాన్ని, పుట్టిన జీవులు అన్నిటి గురించి కూడా నత్వం శోచితుం అర్హసి, అంటే నువ్వు ఎవ్వరి గురించి వరి అవ్వక్కర్లా. ఈ జన్మించిన ప్రతి వాళ్ళు, వాళ్ళ ఆత్మలనేవి చావవు. వాళ్ళు చావు అని మనం దేన్ని అంటున్నాం అంటే శరీరం వరకు పోతే పోవచ్చు, ఇంకో శరీరంలోకి వెళ్తుంది, కానీ ఈ ఆత్మకు చావు లేదు అంటున్నారన్నమాట. సో పుట్టిన జీవులన్నీ కూడా నువ్వు ఎవరి గురించి దుఃఖించక్కర్లేదు, ఎందుకంటే ఎవరి ఆత్మకు కూడా చావు లేదు. సో దేహంలో నివసించే ఈ దేహి అంటే ఆత్మ ఎప్పుడు చంపబడదు, కాబట్టి నువ్వు ఏ జీవుని గురించి కూడా దుఃఖించవలసిన అవసరం లేదు. అది ఇలా దేహి నిత్యం అవధ్యోయం దేహే సర్వస్య భారత. సో ఈ ఆత్మకు చావు లేదు, కాబట్టి నువ్వు ఎవరి గురించి కూడా దుఃఖించవలసిన అవసరం లేదు. ఈ శరీరం పోతే ఆత్మ వేరే శరీరంలోకి వెళ్తోంది. సో ఇక్కడ ఇప్పుడు స్వధర్మం గురించి ఆత్మతత్వం చెప్పి, అసలు స్వధర్మం ఏమిటి, దీన్ని ఎలా కర్మయోగం ఎలా చేయాలి, మన డ్యూటీస్ ఎలా చేయాలి, అసలు డ్యూటీ ఏమిటి, ఆ డ్యూటీని ఎలా చేయాలి అనేది కర్మయోగం. కాబట్టి కర్మ అంటే యాక్షన్, కాబట్టి డ్యూటీ అక్కడ కర్మ, కాబట్టి ఈ కర్మ ఏమిటి, ఈ కర్మని ఎలా చేయాలో భగవంతుడు ఇక్కడ చెప్తారు. స్వధర్మమపి చావేక్ష్య న వికంపితుం అర్హసి ధర్మ్యాధియుద్ధ శ్రేయో అన్యత్ క్షత్రియస్య న విద్యతే. స్వధర్మం అయినప్పుడు మరి నువ్వు క్షత్రియుడిగా ధర్మం అనుసరించి ధర్మం కోసం యుద్ధం చేయడం కంటే నీకు మేలైనది ఇంకేది లేదు, శ్రేయస్కరం ఇంక నీకు వేరే అన్యత్ ఏది లేదు క్షత్రియుడిగా అని తెలుసుకో. కాబట్టి నువ్వు సందేహించవలసిన అవసరం లేదు. నేను ఎలా వీళ్ళని చంపాలి, తప్పు కదా పాపం కదా అని సందేహిస్తున్నాడు కదా. నీ డ్యూటీ ఏంటి, స్వధర్మం అపి అపి చ, నీ ఖచ్చితంగా నీ డ్యూటీ ఏమిటి అన్నది నువ్వు అవేక్ష భావించి వికంపితుం అర్హసి. వికంపితం అంటే నువ్వు సంశయం అనేది నా అర్హసి, నీకు తగదు. నీ డ్యూటీ ఏమిటో తెలుసుకుంటే నువ్వు ఈ సందేహాలేమి నీకు తగవు. నీ డ్యూటీ ప్రకారం నువ్వు ఆలోచిస్తే. ధర్మ్యాది అంటే ధర్మం కోసం మరి నిశ్చయంగా యుద్ధం కంటే అన్యత్ వేరే ఇంకొకటి శ్రేయో అంటే శ్రేయస్కరమైనది వేరే క్షత్రియస్య క్షత్రియుడికి మరి నా విద్యతే ఉండదు. సో నువ్వు నీ ధర్మం ఏమిటో తెలుసుకుని నువ్వు యుద్ధం చెయ్యాలి. నీ స్వధర్మం ఏమిటో నువ్వు తెలుసుకో, ఇలా సందేహాలు పెట్టుకోకు. నీ డ్యూటీ ఏమిటో నువ్వు తెలుసుకుని ఈ రకంగా క్షత్రియుడికి యుద్ధం చేయడం కంటే వేరే శ్రేయస్కరమైనది ఇంకొకటి లేదనేది నువ్వు తెలుసుకోవాలి. ఎందుకంటే క్షత్రియుడి డ్యూటీ ఏమిటి, యుద్ధం చేయడం. కాబట్టి నీ డ్యూటీ నువ్వు చెయ్యాలి, అందుకు నువ్వు సందేహించకూడదు, సంశయించకూడదు. ఎందుకంటే క్షత్రియుడిగా నీ బాధ్యత అది. నువ్వు చేయకపోతే నీ డ్యూటీ చెయ్యని వాడు అవుతావు. కాబట్టి క్షత్రియుడిగా
నాకు నా డ్యూటీ నేను చేయడం కంటే మేలైనది ఇంకేదీ లేదు అనే విషయం నువ్వు తెలుసుకో అంటున్నారనమాట. నీ డ్యూటీ నువ్వు చెయ్యి, అది మోర్ ఇంపార్టెంట్. ఇవన్నీ ఆలోచించడం కాదు. నువ్వు వెళ్ళి ఎవరిని పడితే వాళ్ళని చంపితే తప్పే, కానీ నువ్వు యుద్ధ భూమిలో అందరూ ఒప్పుకున్న యుద్ధ భూమి, అందరూ ఒప్పుకునే వచ్చారు. చంపబడ్డానికైనా ఒప్పుకుంటున్నారు, చంపడానికైనా ఒప్పుకుంటున్నారు. సో ఇక్కడ ప్రతి వాళ్ళు వాళ్ళ డ్యూటీ వాళ్ళు చెయ్యాలి, క్షత్రియులు. కాబట్టి నువ్వు ఇక్కడ సంశయించిన అవసరం లేదు, నీ డ్యూటీ నువ్వు చెయ్యాలి ఇక్కడ అంటున్నారనమాట. సో స్వధర్మం ఎంత ఇంపార్టెంటో ఇక్కడ అది, ఎవరి డ్యూటీస్ వాళ్ళు చేయాలి. అర్జునుడికి అక్కడ యుద్ధంలో క్షత్రియుడిగా చంపొచ్చు. మనందరం ఎవరి డ్యూటీస్ వాళ్ళ అదే విధంగా మన డ్యూటీస్ ని మనం చెయ్యాలి అని భగవంతుడు చెప్తున్నారు. సో యదృచ్ఛయా చోపపన్నం స్వర్గద్వారం అసావృతం సుఖిన క్షత్రియ పార్థ లభంతే యుద్ధమీదృశం. సో పార్థ స్వర్గద్వారాలు తెరిచేటటువంటి ఈ యుద్ధావకాశం మరి ఆటోమేటిక్ గా యుద్ధంలో పోయిన వాళ్ళు స్వర్గప్రాప్తి వస్తుంది అంటారు కదా. సో ఈ అవకాశం అక్కడ ఉన్న వాళ్ళందరికీ ఉన్నది. మరి వాళ్ళందరూ కూడా పోతే స్వర్గానికి వెళ్తారు. సో వాళ్ళందరికీ ఈ స్వర్గ ద్వారాలు తెచ్చుకునే అవకాశం ఈ యుద్ధం ఇస్తోంది. కోరుకోకుండానే, వాళ్ళు కోరుకోకపోయినా సరే ఆటోమేటిక్ గా వస్తుంది. అలాంటి క్షత్రియులు చాలా సౌఖ్యవంతులు అంటున్నారు. ఇక్కడ పూజారని మనం అనుకుంటున్నాము, ఈ శరీరం పోయినా వాళ్ళ ఆత్మతో వాళ్ళు అక్కడికి వెళ్ళి సౌఖ్యం అనుభవిస్తారు. మరి స్వర్గ ద్వారాలు ఆటోమేటిక్ గా తెచ్చుకునే అవకాశం ఈ క్షత్రియులకు ఉన్నది. వాళ్ళు సౌఖ్యవంతులు అంటే అందరూ తప్పనిసరిగా మరి వాళ్ళు స్వర్గానికి వెళ్తారు అని చెప్తున్నారు. సో అర్జునుడు అంటున్నాడు కదా, దీనివల్ల ఏ సుఖం వస్తుందో, ఈ యుద్ధం వల్ల నాకేం అర్థం కావడం లేదు, నాకు ఇది పాపమే వస్తుంది, నరకానికే వెళ్తాను అనుకుంటున్నాడు కదా. సో ఈ విషయం ఇక్కడ చెప్తున్నారు. ఆటోమేటిక్ గా నీ డ్యూటీలు చేస్తే ఎవరైనా ఇక్కడ పోతే వాళ్ళకు ఆటోమేటిక్ గా స్వర్గ ద్వారాలు తెచ్చుకుంటాయి. అధచేత్వమిమం ధర్మ్యం సంగ్రామం న కరిష్యసి తతస్వధర్మం కీర్తిం చ హిత్వా పాపమవాప్స్యసి. చివరికి ఏం చెప్తున్నారు? ఒకవేళ గనక నువ్వు ఈ ధర్మాన్ని నువ్వు చేయలేదనుకో, నీ డ్యూటీ నువ్వు యుద్ధం చేయలేదనుకో, అతని డ్యూటీ ఏంటి? క్షత్రియుడిగా యుద్ధం చేయాలి. నువ్వు ఈ సంగ్రామం నా కరిష్యసి చేయలేదనుకో, ఈ యుద్ధం నువ్వు ఈ ధర్మయుద్ధం నువ్వు చేయకపోతే, నీ డ్యూటీ అయినటువంటి యుద్ధాన్ని గనక నువ్వు చేయకపోతే, తత స్వధర్మం, ఆ రకంగా నీ యొక్క డ్యూటీని నువ్వు చేయనట్లయితే కీర్తించ హిత్వ, నీ కీర్తి కూడా పోతుంది, పాపం అవాప్స్యసి, పాపం కూడా వస్తుంది. ఒకవేళ నీ స్వధర్మమైన యుద్ధాన్ని నువ్వు చేయనట్లయితే ఏం జరుగుతుంది? ధర్మాన్ని విస్మరించి, అంటే నీ డ్యూటీని నువ్వు వదిలిపెట్టి నువ్వు యుద్ధం చేయకుండా కూర్చున్నావంటే నీకు కీర్తి ఉండదు, పైగా పాపం కూడా వస్తుంది. ఎందుకు? నీ డ్యూటీని నువ్వు విస్మరించావు. సో స్వధర్మం చెయ్యని వాళ్ళకి పాపం. మన డ్యూటీ మనం సక్రమంగా చేయకపోతే అది కూడా పాపం అని ఇక్కడ మనకి అర్థమవుతుంది. అకీర్తిం చాపి భూతాని కథయిష్యంతి తే వ్యయాం సంభావితస్య చ అకీర్తిర్మరణాదతిరిచ్యతే. సో అకీర్తి వస్తుంది, ఆ తర్వాత కథయిష్యంతి తే, అందరూ కూడా చెప్పుకుంటారు ప్రజలందరూ. ఏది? తే, నీ యొక్క అవ్యయం, ఎల్లప్పుడూ నీ యొక్క ఈ డ్యూటీ చేయలేదు అని చెప్పేసి అందరూ ఎప్పుడు నీ అపకీర్తిని గురించి మాట్లాడుకుంటూ ఉంటారు. సంభావితస్య అంటే గౌరవం ఉన్నవాడికి మరి ఈ అకీర్తి అంటే అపకీర్తి కంటే మరణాత్ అతిరచ్యతే, మరణం కంటే కూడా ఇది దారుణమైనది అని చెప్తున్నారు. ఈ గౌరవం, జనులందరూ నీ అపకీర్తిని గురించి చెప్పుకుంటూనే ఉంటారు, గౌరవనీయులైన వాళ్ళకి ఈ అపకీర్తి అనేది మరణం కంటే కూడా దారుణం అంటున్నారు అనమాట. సో నువ్వు వినలేదనుకో, నీకు తప్పనిసరిగా అపకీర్తే కాకుండా పాపం కూడా వస్తుంది. పైగా నీ అపకీర్తిని గురించి ఎన్నో రోజులుగా చెప్పుకుంటారు. అటువంటి అపకీర్తికి, నిజమైన గౌరవవంతులకు అపకీర్తి కంటే మరణమే దారుణం. మరణం కంటే దారుణం ఇది.
భయాద్రణాదు పరతం మంస్యంతే త్వాం మహారథాః ఏషాం చ త్వం బహుమతో భూత్వా యాస్యసి లాఘవం. సో నీ పేరు ప్రతిష్టల పట్ల ఎంత గొప్ప గౌరవం ఉన్నా కూడా సేనాధిపతులందరూ నువ్వు భయంతోనే యుద్ధరంగం వదిలిపెట్టావని నిన్ను చులకన చేస్తారు. మరి నువ్వెంతో గొప్పవాడివని నీకు పేరున్నా కూడా ఇక్కడ ఉన్న వాళ్ళందరికీ నీ మీద రెస్పెక్ట్ ఉంది, నువ్వు గొప్ప వీరుడవని. కానీ నువ్వు ఇలా యుద్ధం గనక వదిలిపెట్టావంటే ఇక నిన్ను అందరూ కూడా భయపడి వెళ్ళిపోయావని నిన్ను అందరూ చులకన చేస్తావు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఐ థింక్ ఇక్కడితో ఆపుదాము. రేపు మళ్ళీ ఎందుకంటే 72 శ్లోకాస్ ఉన్నాయి. సో ఓకే, 36th శ్లోక వరకు చూద్దాం. అయితే మనం 35 చూసాం శ్లోకం. సో నీ యొక్క శత్రువులందరూ నీ మీద, సేనాధిపతులందరికీ నీ మీద గౌరవం ఉంది వీరుడు అని. కానీ నువ్వు ఎప్పుడైతే యుద్ధం మానేసి వెళ్ళావో ఇక వాళ్ళకి మరి నీ మీద గౌరవం అనేది ఉండదు. నీకు నిన్ను గురించి ఇలా చెప్పుకుంటూ ఉంటారు. మొదట అసలు పాపం వస్తుంది నీ స్వధర్మాన్ని నువ్వు చేయకపోతే, అలాగే అపకీర్తి వస్తుంది. ఆ అపకీర్తి కంటే మరణం బెటరు నిజంగా గౌరవం ఉన్నవాడికి. అటువంటి అపకీర్తి తెచ్చుకునే డ్యూటీ చేయని వాడికి డ్యూటీ చేయలేదనే అపకీర్తి కంటే మరణం బెటర్ అనుకుంటారు గౌరవనీయులైన వాళ్ళు. అలాగే ఈ సేనాధిపతులంతా భయపడిపోయి ఇక యుద్ధంలో నువ్వు యుద్ధానికి భయపడి వెళ్ళావని నిన్ను చులకనగా చూస్తారు. అవాచ్యవాదాంశ్చ బహూన్ వదిష్యంతి తవాహితాః నిందంతస్తవ సామర్థ్యం తతో దుఃఖతరం నుకిం. సో అవాచ్య అంటే దయాహీనమైనటువంటి వాదాలు, అంటే కల్పిత మాటలు, బహూన్ ఎన్నో, మరి వదిష్యంతి పలుకుతూ ఉంటారు నీ యొక్క అహిత శత్రువులు. సో నీ శత్రువులందరూ కూడా ఎన్నో రకాలుగా నీ గురించి దయలేనటువంటి నిన్ను ఇష్టం వచ్చినట్లు మాటలు నిందిస్తూ ఉంటారు. నిందంతస్తవ నిన్ను నిందిస్తారు. తవ సామర్థ్యం నీ యొక్క శక్తిని, తత అంతకంటే కూడా నీ సామర్థ్యాన్ని నిందిస్తారు. అంతకంటే దుఃఖతరం నువ్వు ఏముంటుంది ఇంకా అంటున్నారనమాట. సో నీ శత్రువులందరూ నిన్ను ఎన్నో దయలేని వాక్యాలతో నిన్ను నిందిస్తూ ఉంటారు, వర్ణిస్తూ ఉంటారు. ఇంత పిరికివాడు అంత పిరికివాడు అంటూ దయలేని మాటలు, నీ సామర్థ్యాన్ని నిందిస్తారు. అలాంటి మాటలతో ఇంతకంటే నీకు దుఃఖకరమైనది ఇంకేముంటుంది అని చెప్పి అంటే దుఃఖంతో నిండిపోయాను, వీళ్ళందరినీ చంపంటున్నారు కదా, మరి నీవు ఇటువంటి పేరు తెచ్చుకున్నప్పుడు నీకు ఇంతకంటే దుఃఖం ఏముంటుంది? హతో వా ప్రాప్స్యసి స్వర్గం జిత్వా వా భోక్ష్యసే మహీం తస్మాదుత్తిష్ఠ కౌంతేయ యుద్ధాయ కృత నిశ్చయ. హతో వా, ఒకవేళ యుద్ధంలో పోయావే అనుకో, ప్రాప్స్యసి స్వర్గప్రాప్తి వస్తుంది. జిత్వావా, ఒకవేళ జయించావనుకో, భోక్ష్యసే మహీం, ఈ భూమిని అనుభవించు, అంటే ఈ రాజ్యాన్ని అనుభవించు. తస్మాత్, కాబట్టి, ఉత్తిష్ఠ లే కౌంతేయ, యుద్ధాయ కృత నిశ్చయ, యుద్ధం చెయ్యాలనే కృత నిశ్చయంతో లేచి నిలబడు. మరి రథంలో చటికిల పడిపోయాడు కదా, సో అది చెప్తున్నారనమాట. నువ్వు పోయావంటే స్వర్గప్రాప్తి వస్తుంది, జయించావంటే రాజ్యప్రాప్తి వస్తుంది. కాబట్టి లేచి నీ డ్యూటీ చెయ్యాలి, నా యుద్ధం నేను చెయ్యాలి, నా డ్యూటీ అనే కృత నిశ్చయంతో లేచి నిలబడు అని చెప్పి చెప్తారు. సో ఇక్కడతో ఈరోజు ఆపుదాము, రేపు కంటిన్యూ చేద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ మరి